हाय अंडी नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन वर्ल्ड वीडियो लो सिमर लाइन सारीस चूपिस्तुन्नान डिफरेंट कलेक्शन अन्नमाट सिमर लाइन अंटे चाला पैटर्न्स उन्नाय कदा सो वाटिलो कोंचेम डिफरेंट कलेक्शन अनेदी चूपिस्तुन्नान वीटिलो मीकु ए कलेक्शन कावाली अन्ना हाउ टू आर्डर अनि अडुगुतुन्नारु कदा सो वीटिलो मीकु नच्चिनदी स्क्रीन षाट चेसी वाट्सएप नंबर की फॉरवर्ड चेसारंटे मेमु मीकु डीटेल्स इस्तामंडी वाट्सएप नंबर की फॉरवर्ड चेयाल्सि उंटुंदी कॉस्ट नेनु स्क्रीन पैन ऑलरेडी मेंशन चेस्तुन्नानु सारी कॉस्ट अंड ब्लाउज कॉस्ट मेंशन चेस्तुन्नानु मल्ली एंटंटे स्क्रीन शॉट फॉरवर्ड चेसिन तर्वात मल्ली कॉस्ट अडुगुतुन्नारु सो अलांटि इब्बंदि लेकुंडा मीकु मुंदुगाने कॉस्ट अनेदी नेनु मेंशन चेस्तुन्नानु नेक्स्ट एंटंटे पिक्स अडुगुतुन्नारंडि पिक्स कूडा उंडवु ना दग्गर उंडे कलेक्षन अंता पिक्स उंडालंटे चाला कष्टं अन्नमाट सो स्टोरेज प्रॉब्लम मेन अयिते अदेनु अभी पिक्स तीयलेमु पिक्स उंडवंडि पिक्स तीसिनंत वरकु नेनु एप्पटिकप्पुडु इंस्टा लो अप्लोड चेस्तुन्नानु कोंचेम लिमिटेड स्टाक उन्न अवि कूडा इंस्टा लो अप्लोड चेस्तुन्नानु अक्कड चूसी स्क्रीन षाट फारवर्ड चेशारंटे अंटे इंस्टा लो चूसिना सरे स्क्रीन षाट फारवर्ड चेस्ते मेमु मीकु डीटेल्स इस्तां कोंचेम स्पीड गा एंदुकु चेप्तानंटे प्रति वीडियोलोने स्पीड गाने चेप्तानु वीडियो अनेदि लाग अवकुंडा उंटुंदि एक्कुव लेंदी अवकुंडा उंटुंदनि चेप्पि कोंचेम स्पीड गा चेप्पेस्तानन्नमाट अंदरिकी अर्थमवुतुंदि अनि अनुकुंटुन्नानु मेरे कांटेक्ट अयिन तर्वात नेनु डीटेल्स अन्नी इस्तानंडि वाट्सएप नंबर कूडा ऑलरेडी स्क्रीन पैन डिस्प्ले अवुतू उंटुंदि चूडोच्चु फस्ट वच्चेसी फस्ट सारी वच्चेसी इदन्नमाट मजंता कलर सारी इला उंटुंदि सारी मोत्तं कूडा मजंता कलर अंत सिमर लाइन्स अंडि गोल्ड अंड रेनबो कलर सेल्फ कलर सिमर लाइन्स अनेदि उंटायि मजंता पिंक अंटाम कदा అదన్నమాట ఇలా ఉంటుంది సారీ అయితే మెజెంటా కలర్ సారీ మొత్తం చాలా బాగుందండి క్లాత్ వైస్ అంతా కూడా క్లాత్ కూడా జార్జెట్ పక్క ఫాలింగ్ క్లాత్ లైట్ వెయిట్ ఉంటుంది ట్రాన్స్పరెంట్ అనేది ఇలా ఉంది ఎక్కువ అయితే ఏమీ లేదు ఇలా ఉందన్నమాట ట్రాన్స్పరెంట్ ఇది ఎక్కువ అనే కాదు నార్మల్ ఉంటుంది ఇప్పుడు చూడండి ఇలా ట్రాన్స్పరెంట్ అనేది ఏమీ లేదు ట్రాన్స్పరెంట్ నార్మల్ ఉంది ఇదన్నమాట సారీ దీనికి బ్లౌజ్ వచ్చేసి ఇలా అన్నమాట రీసెంట్ వీడియోస్ లో చాలా చూపించారు మళ్ళీ అవే చూపిస్తున్నారు అంటే ప్రెజెంట్ ఫుల్ ట్రెండింగ్ లో ఉన్నాయి బ్లౌజెస్ ఇవి ఇలా ఫుల్ నడుస్తున్నాయి అన్నమాట ఈ కలర్ లో ఉంటుంది సారీ కూడా ఇప్పుడు ఇదే కలర్ వస్తుందో ఆ కలర్ లో ఉంటుందన్నమాట కలర్ కాంబినేషన్ అనేది కూడా 5 టు 10% అనేది కామన్ గా వేరియేషన్ వస్తుందండి వీడియోకి రియాలిటీకి అది ముందుగానే మెన్షన్ చేస్తున్నాను ముందుగానే ఇలా ఉంటుందన్నమాట ఫుల్ హెవీ సీక్వెన్ తోటి అవసరం ఉంటుందండి ఫుల్ బ్లౌజెస్ కూడా మేము నంబర్ ఆఫ్ స్టిచ్ చేస్తున్నాం అన్నమాట ఎన్ని అంటే కౌంట్లెస్ అన్ని స్టిచ్ చేస్తున్నాం ఇవి చాలా ట్రెండింగ్ ఉంది ప్రెజెంట్ ఏది ట్రెండ్ ఉంటే అదే చూపించాలి కదా సో అందుకని నేను ఏంటంటే ఇది సెల్ఫ్ చూపిస్తున్నాను మీకు ఇలా సెల్ఫ్ బాగుంటుంది ఇప్పుడు మళ్ళీ ట్రెండ్ వచ్చేసి సెల్ఫ్ కూడా వచ్చింది సో సెల్ఫ్ చూపిస్తున్నాను ఇలా అన్నమాట ఫుల్ థాన్ ఉందండి మీకు ఎన్ని మీటర్స్ కావాలి అన్న ప్రొవైడ్ చేస్తాము ब्लौज मीकैते इप्पुडु मीटर कॉस्ट अनेदी साइड ऐड चेस्तुन्नानु सारी अंड ब्लौज मीकु सारी ओन्ली कावाली अने वाळ्ळु इला स्क्रीन षाट फारवर्ड चेयंडि ओन्ली ब्लौज कावाली अंटे इला स्क्रीन षाट पेट्टंडि ओन्ली ब्लौज कावाली अने वाळ्ळु फस्ट सारी मजंता सारी इला मजंता सारी अन्नमाट सेकंड वच्चेसि ग्रीन सारी अंडि ग्रीन इला उंटुंदि सारी लुक अंता कूडा चाला एलिगेंट गा उंटुंदि ग्रीन असल चाला बागुंटुंदी डार्क ग्रीन अंटारु कदा लीफ ग्रीन लो अला अन्नमाट डार्क ग्रीन वीडियो लो कोंचेम वेरिएशन वस्तुंदी बट एक्सलेंट ऑसम ग्रीन कलर अंडी चाला क्लासी अयिन ग्रीन कलर इला उंटुंदी सारी अंता कूडा चाला चाला बागुंटुंदी दीनिकंटे कूडा इक्कड लीफ्स कंटे कूडा डार्क उंदी ग्रीन कलर सारी वच्चेसी सेम ग्रीन लोने నేను బ్లౌజ్ కూడా చూపిస్తున్నాను మీకు ఇలా అన్నమాట నార్మల్ గా అయితే పర్ఫెక్ట్ మ్యాచింగ్ అండి బట్ వీడియోలో సారీ అనేది కొంచెం వేరియేషన్ వస్తుంది కరెక్ట్ ఈ కలర్ ఉంటుంది సారీ వచ్చేసి నార్మల్ గా అయితే ఈ కలర్ ఉంటుంది సారీ వచ్చేసి సో కరెక్ట్ మ్యాచింగ్ సారీకి ఇలా అన్నమాట సేమ్ క్లాత్ ఫుల్లీ సీక్వెన్ క్లాత్ అన్నమాట ఇలా సారీ అండ్ బ్లౌజ్ ఇప్పుడు సెల్ ఫోన్ ఏ బా ట్రెండింగ్ అయింది కదా సో అందుకని ప్రెజెంట్ ట్రెండ్ కు తగ్గట్లుగా అన్నట్లుగా ఇలా చూపిస్తున్నాను సారీ అండ్ బ్లౌజ్ ఓన్లీ సారీ కావాలి అనే వాళ్ళు ఇలా స్క్రీన్ షాట్ చేసుకోవచ్చు ఓన్లీ బ్లౌజ్ కావాలి అనే వాళ్ళు ఇలా స్క్రీన్ షాట్ చేసుకోండి నెక్స్ట్ వచ్చేసి గోల్డ్ కలర్ సారీ ఇలా అన్నమాట సారీ అంతా కూడా ఇలా ఉంటుంది సేమ్ అండి సిమ్మర్ లైన్స్ మీకు కనిపిస్తున్నాయో లేవో
బాగా ఫుల్ షైన్ అవుతుంది శారీ వచ్చేసి ఇలాగన్నమాట. ఇప్పుడు ఈ కలర్లో కనిపిస్తుంది చూడండి. రిమైనింగ్ శారీస్ అన్నీ కూడా ఇలానే ఉన్నాయన్నమాట. ఇలా సిమ్మర్ లైన్ ఉంటుంది ఇలా అన్నమాట. గోల్డ్ కలర్ శారీ, శారీస్ అన్నీ కూడా చాలా ఎలిగెంట్ లుక్ ఉంది. దీనికి వచ్చేసి నేను ఇలా తీసుకున్నాను, ఎల్లో మస్టర్డ్ ఎల్లో టైప్లో ఇలా అన్నమాట, గోల్డిష్ కాంబినేషన్లో ఇలా తీసుకున్నాను. సేమ్ అండి, టోటల్ నేను చూపించే శారీస్ అండ్ బ్లౌజ్ క్లాత్స్ కూడా సేమ్ ఇలా అన్నమాట. బ్లౌజ్ అండ్ శారీ, ఓన్లీ శారీ కావాలి అనే వాళ్ళు ఇలా స్క్రీన్ షాట్ చేసుకోవచ్చు. బ్లౌజ్ అండ్ శారీ కావాలి అంటే ఇలా స్క్రీన్ షాట్ చేసుకోండి. ఓన్లీ బ్లౌజ్ అనేవాళ్ళు ఇలా అన్నమాట, ఫుల్ షైనింగ్ అవుతూ. మనం ఫ్రాక్స్, క్రాప్ టాప్స్ ఎలా అయినా డిజైన్ చేసుకోవచ్చు. ఓన్లీ ఇదే క్లాత్ తోటి షార్ట్ ఫ్రాక్స్ ఉంటాయి కదా, ఐ మీన్ నీ లెంత్ మోకాళ్ళ వరకు అనమాట. నీ లెంత్ అంటే నీ లెంత్ ఫ్రాక్స్ డిజైన్ చేసుకుంటే అంబ్రిలా కట్లు అలా ఉంటున్నాయండి. అంబ్రిలా అండ్ స్టెప్స్ టైప్ రెండు ప్యాటర్న్స్ మేము డిజైన్ చేసాము. టూ ప్యాటర్న్స్ మేము డిజైన్ చేసాం, బట్ పిక్స్ తీయడం కుదరలేదు. పొంగల్ సీజన్లో అస్సలు అవ్వలేదండి పిక్స్ తీయటము. అసలు వాళ్ళు వేసుకున్న తర్వాత ఇక్కడ వేసుకొని ట్రయల్ చూపించారు కదా, ఎక్సలెంట్ అంటే ఎక్సలెంట్గా ఉంటున్నాయి. నెక్స్ట్ వచ్చేసి మెరూన్ కలర్ అండి, ఇలా ఉంటుంది. వీడియోలో కొంచెం కలర్ అయితే వేరియేషన్ వస్తుంది, బట్ కొంచెం డార్క్ ఉందన్నమాట. ఎక్సలెంట్గా ఉంది మరూను, చాలా బాగుంది. లాంగ్ డిస్టెన్స్లో కూడా అదే విధంగా కనిపిస్తుంది. అంటే లాంగ్ వెళ్తే ఏమన్నా కరెక్ట్ కలర్ వస్తుందేమో అనుకున్నాను, బట్ నో అదే కలర్ వస్తుంది ఇలా అన్నమాట. శారీ వచ్చేసి ఈ బ్లౌజ్ వచ్చేసి నేను ఇలా తీసుకున్నాను మరూన్లో. ఆఫ్ వైట్లో కూడా కొంచెం డిఫరెంట్ అన్నమాట, ఇలా ఎలిగెంట్ లుక్ వచ్చేలాగా ఉండాలి అన్నట్లుగా కాంట్రాస్ట్, ప్యూర్ కాంట్రాస్ట్లో తీసాను అనమాట. అన్నిటికీ సెల్ఫ్ ఎందుకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉండాలి, సెల్ఫ్ వద్దు కాంట్రాస్ట్ కావాలి అని. సో ఇలా తీసుకున్నాను హాఫ్ వైట్లో. ఓన్లీ శారీ కావాలి అంటే ఇలా స్క్రీన్ షాట్ చేసుకోవచ్చు. ఓన్లీ బ్లౌజ్ అనేవాళ్ళు ఇలా స్క్రీన్ షాట్ అండి. కాంబినేషన్లో కావాలి అనేవాళ్ళు ఇలా. నెక్స్ట్ వచ్చేసి పీకాక్ కలర్ అనమాట, పీకాక్ గ్రీన్ అని చెప్తాను కదా ఆ కలరు. శారీ మొత్తం ఇలా ఉంటుంది, ఫుల్ షైన్ అవుతూ. ఇప్పుడు కొంచెం లైన్స్ అనేది మీకు క్లారిటీ ఉన్నట్టుంది. రియల్గా అయితే వసం ఉన్నాయండి, బట్ వీడియోలో కొంచెం ఎలిగెంట్ అవుతున్నట్లుగా లేదు. ఇలా అన్నమాట శారీ మొత్తం, టోటల్ శారీ ఇలా ఉంటుంది. దీనికి బ్లౌజ్ వచ్చేసి, దీనికి వచ్చేసి బ్లౌజ్ వచ్చేసి ఇలా పింక్ కలర్ తీసుకున్నాను. పింక్ అయితేనే కాంట్రాస్ట్లో బాగుంటుంది అని ఇలాగన్నమాట కాంట్రాస్ట్ తీసుకున్నాను. ప్యూర్ కాంట్రాస్ట్ అసలు చాలా బాగుంది కదా. ఇవి ఎలా డిజైన్ చేసుకోవాలి అనేది కూడా మన ఛానల్ చూసే ప్రతి ఒక్కరికి మేబీ తెలిసి ఉంటుందండి. ఎందుకంటే నేను చాలా డిజైన్ చేస్తున్నాను, పిక్స్ అనే సైడ్ యాడ్ చేస్తున్నాను బ్లౌజెస్వి, అండ్ ఇన్స్టాలో కూడా ఫుల్లీ అప్లోడ్ చేస్తున్నాను. వచ్చేసి యాష్ కలర్ అనమాట, డార్క్ యాష్ కలరు, చాలా డార్క్ యాష్ కలరు ఇలా ఉంటుంది. శారీ అంతా కూడా ఫుల్లీ ఎలిగెంట్ తోటి ఇలా వస్తుంది అన్నమాట శారీ అంతా. దీనికి బ్లౌజ్ సేమ్ పింకే తీసుకుంటున్నానండి. యాష్ అండ్ పింక్ ఇంకా ఎవర్ గ్రీన్ కాంబినేషన్, నేను ఇంకా అసలు చెప్పిన అవసరం లేదు, ఎవర్ గ్రీన్ కాంబినేషన్ అనమాట. సో అందుకని యాష్ అండ్ పింక్ తీసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి సిమ్మర్ శారీస్ అయితే అంతవరకేనండి. ఇవి డబల్ షేడెడ్ శారీస్. రీసెంట్గా ఇవి వీడియో ఫుల్ వీడియో చేశాను ఫుల్లీ కలెక్షన్ తోటి. అప్పుడు అన్నీ స్టాక్ అయిపోయాయి, మళ్ళీ ట్రై చేస్తే ఓన్లీ 3 కలర్స్ దొరికాయండి. దట్ ఏంటంటే 2 కలర్స్ వచ్చేసి లాస్ట్ టైం వీడియోలో చూపించినవే వచ్చాయి, 1 కలర్ వచ్చేసి వేరే వచ్చిందనమాట. సో దొరికిన కలర్స్ తీసుకున్నాను ఇలా అనమాట. ఫుల్ షైనింగ్ అవుతూ శారీ వచ్చేసి, ఫుల్లీ షైనింగ్ అవుతూ ఇలా ఉంటుంది. వీటిల్లోనే రెయిన్బో శారీస్ అని కూడా చూపించాను, అవి కూడా బాగా వాంటెడ్, బట్ అవి అస్సలు స్టాక్ లేదు. మళ్ళీ ట్రై చేస్తానండి, వచ్చాయి అంటే కన్ఫామ్గా మళ్ళీ అప్లోడ్ చేస్తాను వీడియో. ఇలా అనమాట, ఇది కాఫీ టు కాఫీ బీన్ కలరు, ఇది ఒక శారీ అండ్ అండి. ఇది లైట్ కలర్ టు డార్క్ కలరు ఇలా వస్తుంది, రత్నావళి కలరు. పీకాక్ కలర్ అంటారు కదా, దాంట్లో ఇది ఒక షేడ్ అనమాట, లైట్ షేడ్ కొంచెం. ఫస్ట్ నేను చూపించిన పీకాక్ డార్క్, ఇది లైట్ ఉందన్నమాట. ఇలా వస్తుంది, ఇది ఒక శారీ అనమాట, ఇలా ఉంటుంది. ఎవరికి కావాలి అన్నా ఇలా స్క్రీన్ షాట్ చేసుకోవచ్చు. నేను చెప్పాను కదా ఒక కలర్ అసలు నేను వీడియోలో చూపించలేదు, ఆ కలర్ ఒకటి కొత్త న్యూ కలర్ వచ్చింది అని. ఇది అనమాట ఆ శారీ వచ్చేసి న్యూ కలర్, ఇలా ఉంటుంది శారీ అంతా కూడా. లైట్ క్రీమ్లో కూడా డిఫరెంట్ అండి, ఇలా వస్తుంది గ్రీను, డార్క్ గ్రీను, ఎలివెంట్ అంటే ఎలివెంట్ లుక్ ఉంది, చాలా బాగుంది అనమాట. ఇది ఒక కలరు రివర్స్లో చూపిస్తున్నాను ఇది అనమాట. శారీ వచ్చేసి డార్క్ కలర్ వచ్చేసి డౌన్కి వెళ్ళిపోతుంది, లైట్ కలర్ అనేది మనకు పైవైపు వస్తుంది. ఇలా ఉంటుంది శారీ అంతా కూడా, ఇది ఒక కలరు.
టోటల్ గా అయితే ఇవాల్టి సారీ కలెక్షన్ అయితే ఇవండి. వీటిలో మీకు ఏది కావాలి అన్న వాట్సాప్ నంబర్ స్క్రీన్ పైన ఉంటుంది, అలానే కాస్ట్ కూడా స్క్రీన్ పైన ఉంటుంది కదా, చూసి కాంటాక్ట్ అవ్వచ్చండి. థ్యాంక్ యూ.